평창군 사과대학 과원 중에 한 군데에 왔습니다. 지금 바닥에 은박지를 깔아서 이때 사과의 빛을 줘가지고 빨갛게 만들고 있어요. 와, 너무 잘 키우고 있죠? 끝까지 나무가 아주 크게 열려 있습니다. 와우. 지도 제 손이 작지 않은 손인데, 와, 한 손에 들어올 정도로 아주 예쁘게 빨갛게 익었습니다. 바닥의 은박지가 아주 중요한 역할을 한다고 해요. 빛을 받는 그런 거죠. 이렇게 묶어서 사과들이 처지지 않게 그런 식으로 하고 있습니다. 파란 하늘과 빨간 사과, 평창 사과입니다.